그리스도 예수 안에 있는 하나님의 축복을 여러분이 발견하고 찾아내게 되어지면 여러분은 성공의 눈이 열리게 될 것입니다. キリストイエスの中にある神様の祝福を皆さんが見出して発見することになったら皆さんは成功の目が開かれることになります。 그리스도 안에 있는 축복을 발견하라 그랬습니다. キリストの中にある祝福を発見しなさいとおっしゃいました。 그게 곧 성경적 전도를 말하는 겁니다. それはすなわち聖書的な伝道のことを話しています。 마가복음 3장 13절 15절에 보면 하나님이 원하셔서 부른 자들을 하나님이 함께 하신다. マルコ3章13節から15節を見ると神様が願われて呼ばれた者たちは神様が共におられます。 솔로몬보다 큰 자이신 그리스도가 바로 누구인가를 여러분이 아시면 늘 살아계신 하나님이 함께 하십니다. ヨナより勝った者、ソロモンより勝るその方が、キリストが誰なのかを知るようになると、いつも生きておられる神様が共におられます。 축복을 반드시 발견해야 돼요. キリストの中にある祝福を必ず発見しなければなりません。 그러면 기도가 뭔지를 여러분이 알게 되고요. そうすると祈りが何なのか、皆さんが分かることになります。 그리스도의 능력을 사용하게 되어지는 뿐 아니라 누려지게 되어지는 시간표가 옵니다. キリストの力を使うだけでなく、味わう時間となります。 여러분에게 성공의 눈이 열리면 그때부터 여러분은 정말 여러분 자신이 스스로 놀랄 만큼 이렇게 막 자꾸 희죽희죽 웃게 됩니다. 皆さんに成功の目が開かれると、その時から皆さんは自分自ら驚くほどニコニコ笑うことになります。 전에 어찌 내가 이런 축복을 받았을까? 夜眠る前に私がどういうふうにしてこんなに祝福を受けたのか。 눈을 뜨는 순간 朝目覚める瞬間は、 어찌 내가 이렇게 숨을 쉬며 행복할 수 있을까? どうやって私はこういうふうに生きながら幸せになれるのか。 커피 한 잔을 마셔도 참 나는 행복자로다. コーヒー一杯を飲む時にも私は本当に幸せなものだ。 나는 그리스도 안에서 하나님의 신부가 되었다. 私はキリストの中で神様のお嫁さんになった。 나는 그리스도 안에서 축복 덩어리로 갈 수밖에 없는 하나님의 섭리 속에 시작됐다. 私はキリストの中で祝福の塊として生きくしかない神様の摂理の中で始まった。 그래서 여러분이 이 땅에 오신 예수님께로부터 여러분이 배우고 예수님께 인생을 걸기 시작하면 하나님이 여러분을 가르쳐주기 시작합니다. それで皆さんがこの世に来られたイエス様から皆さんが教わってイエス様に人生をかけ始めると神様は皆さんに教えることになります。 서 있어도 그리스도 안에 있는 너는 복이 있도다. あなたが絶壁の終わりの時に立っているとしてもキリストの中にいる者はあなたは幸いである。 네가 작은 자로 작아질수록 하나님은 그리스도를 소유한 자를 통해서 반드시 커지게 할 것이다. あなたは小さなもので小さくなればなるほど神様はキリストを所有したものを通して必ず 모든 大 것을 きくしてくださいます。 잃어버렸고 다 탕진해버렸다고 느껴도 괜찮다. すべてのものを失って全部なくなったとしても大丈夫です。 그리스도를 소유한 자는 하나님이 그 사람을 품어주신다. キリストを所有した者は神様がその人を抱いてくださいます。 그게 마태복음 5장의 팔복을 말씀하고 있는 겁니다. これはマタイによる福音書5章の8つの 그래서 福音の 우리 ことを話していま 예수님이 す。 너희는 나를 따라오너라. それでイエス様はあなた方は私についてきなさい。 그리하면 예수 그리스도를 통하여 하나님에 대한 가르침을 받고 너는 복의 근원이
되는 것이다. そうすると、イエス・キリストを通して神様からの教えを受けて、あなたは祝福の源 그게 になる。 성경적 전도입니다. それが聖書的な伝道です。 그래서 이제는 여러분이 그리스도를 영접하여 그리스도가 와 계시기 때문에 내 안에 계신 그리스도로 나 자신에게 전도가 시작된다면 하나님의 복은 시작되는 겁니다. それで、これからは皆さんがキリストを受け入れて、キリストが来ておられるために、私の中にいらっしゃるキリストで自分自身に伝道が始まったなら、神様の祝福は始まったことになります。 먹고 사는 것이 목표가 되지 말라. どういうふうに表現するかと言いますと、食べていく、生きるためのことが目標になってはいけない。 너희 목숨을 위하여 무엇을 먹을까, 무엇을 마실까, 몸을 위하여 무엇을 입을까 염려하지 말라. あなた方の命のために何を食べようか、何を飲もうか、体のために何を着ようか悩む 오직 な。 사람이 살아나는 길은, 성공의 눈을 뜨는 길은 너를 살리는 그리스도밖에 없는 것이다. ただ人が生きる道は、成功の目を開く道は、あなたを生かすキリスト他はないです。 육신의 생각은 사망이요 하나님과 원수가 되나니. 肉の考えは死であり、神様と敵となることで 육신의 す。 생각을 가지고 肉の考えを持っ 그 て 길을 、 네가 선택하게 되면 너는 죽게 된다. 肉の考えであなたがその道を選ぶことになるなら、あなたは死ぬことになります。 가룟 유다가 살아계신 하나님께로부터 버림을 받은 증거가 그겁니다. イスカリオテユダヤが生きておられる神様から捨てられた証拠がそれ 가룟 です。 유다, 네가 하고자 하는 일을 버리지 못하고 그 일 속에 네가 생각으로 잡히면 하나님의 주권에 도전하는 것이다. イスカリオテユダヤ、あなたがやろうとすることを捨てることができず、そのことの中にあなたはその考えで囚われることになると、神様の主権にチャレンジすることになる。 먼저 전도를 시작하세요. 今日から皆さんがやろうとすることはしないで、先に伝道を始めてください。 그리하면 성공의 눈이 열리게 됩니다. そうすると、成功の目が開かれることにな 그래서 ります。 여러분이 먼저 날마다 집에 있든지 성전에 있든지 돌아다니든지 먼저 할 것이 있다니까. それで皆さんはまず、毎日家にいても聖殿にいても歩き回っても先にすべきことがあります。 여자의 우선 대신 메시아 그리스도의 이름으로 옛뱀 곧 마귀라고도 하고 온 천하를 꿰는 자 사탄의 머리를 박살내라. 漱石三章15節、女の子孫となるメシア、キリストの皆をもって、古い蛇、すなわち悪魔ともいい、全世界を惑わすサタンの頭を踏み砕きなさい。 육신의 생각을 너에게 불어넣어서 네가 하고자 하는 일을 자꾸 하려고 몸부림치게 만들고 발악하게 한다. このサタンは肉の考えをあなたに吹いて、あなたがやろうとすることを続けてやるように、もがくように 육신의 させて、 생각은 인간이 아까 그 요원이 사세마스. 강박한 모습이다. 人間の肉的な考えは人間にとって最も堅くな姿であ 육신의 ります。 생각으로 너의 심령을 빼앗고 너를 죽이고 너를 멸망케 하는 것이니 肉の考えであなたの魂を奪い、あなたを殺し、滅亡させることですから。空中に飛ぶ鳥を見な 심지도 さい。 않고 거두지도 않고 창고도 없는데 그들은 하나님이 기르신다. 彼らは巻くこともない、収穫することもない、倉庫もないのに彼らは神様が育 새들도 ててくださ 하나님이 る。 기르시는데 하물며 하나님의 형상으로 지음을 받아 하나님의 생기를 가진 자를 내가 어찌 돕지 않겠느냐. 鳥も神様が育ててくださるのに、神様の形通りに作られたあなた方は、神様の息を持っているあなた方をどうして神様が助けないのか。 예수 그리스도의 생명줄을 이 땅에 던졌다. 神様が人間を助けるために、イエス・キリストの命の紐をこの地に投 예수 げてください 그리스도의 ました。 생명줄을 네가 잡기만 하면
자격이 갖추어진다. そのイエス・キリストの命の紐をあなたが掴むさえすれば、資格が整えられる。 예수는 그리스도. イエス・ 우리는 キリスト。 하나님의 자녀. 私たちは 모든 神様の 문제 子供。 끝. すべての問題 악이야 は 가라. 悪魔は 이 去ってい 힘만 け。 네가 얻으면 성공의 눈이 열린다. この力さえあなたが得るなら、成功の目が開かれます。 거기에다가 그리스도라는 그 이름을 네가 부끄러워하지 아니하고 찬양이 되어진다면 너를 부욕해 하신다. そこにキリストというその皆をあなたが恥と思わずに、あなたが褒めたたえることになるなら、あなたは豊かになります。 예수는 그리스도 キリスト 하나님 神に会う道 예수는 イエスはキリ 그리스도 スト 모든 죄를 罪を許さ 사했네 れた 예수는 イエスはキリスト闇は砕かれた 예수는 イエスはキリスト 왕의 王 왕이 の王 되신 となる主 그리스도 먼저 여러분이 그리스도를 가진 자가 되라는 거예요. 先に皆さんがキリストを持ったものになってください。 생명줄 그리스도를 붙잡는 자가 되라. 命の紐、キリストを掴んだものになってください。 여러분이 지금 됐을까? 하나님을 떠나 물속에서 허우적대고 있는 거예요. 今皆さんは神様から離れて水の中に溺れてもがいていることです。 예, 여러분이 묶여서 지금 막 몸부림을 치고 발악을 하는 상태예요. 罪の権威に今皆さんが縛られて今もがきながらあがいてい 여러분의 る状態です。 성질대로 몸부림을 치면서 점점점 지금 여러분의 성격과 여러분의 체질은 강팍해져 가고 있어요. 皆さんの性質通りにもがきながらだんだん今皆さんの性格、 그래서 예수님이 皆さんの 지금 体質 오늘 通 여러분에게 りに堅 이 くななものになってい 세대는 ます。 악한 세대라고 이야기하는 거예요. それでイエス様が今皆さんにこの世代 인간이 は悪い世 하나님을 代だ 떠나 と話しています。 죄권세에 빠져 사망권세 잡은 사탄에 의하여 완전 여러분이 장악됐다라는 거예요. 人間が神様から離れて罪の権威に陥って死の権威を持っているサタンによって完全に皆さんが掌握されてい 그래서 るということです。 인간의 어떤 도덕적이고 윤리적인 삶으로 그 늪 속에서 그 함정에서 빠져나올 수가 없다라는 겁니다. それで人間のある道徳的で倫理的な生活でその沼の中からその 모든 罠から抜 사람이 け出ること 죄를 ができないということ 범하여서 です。 하나님의 영광에 이르지 못했고 すべての人が罪を犯したため神様の栄光にたどることができなかった。罪の対価 그 は死であり 사망 ます。 상태를 가진 우리들은 허우적될 뿐이지 능력 자체가 없다라는 거예요. その死の状態にいる私たちはただもがくだけであって力自体がないということです。 우리가 몸부림을 쳐도 발악을 할 뿐이지 아무런 힘이 없다라는 겁니다. 私たちがもがくとしても暴れるだけであって何の力がないという 그래서 ことです。 하나님께서 하나님의 아들 예수 그리스도 그 독생자를 우리를 향하여 이 땅에 보내주셨습니다. それで神様が神の御子イエス・キリスト、その一人息子を 그래서 私たちに向かってこの世に 먼저 送ってくださいました。 마태복음 16절을 바로 여러분이 신앙 고백할 때 자격을 갖추게 된다 이 말입니다. それで先にマタイによる福音書16章16節を皆さんが信仰告白をするときに資格を 주는 整えることになります。 그리스도시요 살아계신 하나님의 아들이십니다. 主は生ける神の御 바로 子キリストです。 그리스도는 하나님의 아들 독생자 그리스도는 살아계신다 이 말입니다. キリストは神の御子一人息子キリストは生きておられ 그럼 るということです。 살아계신 독생자 그리스도를 가지고 너 자신에게 전도해라.
であれば、生きておられる一人息子、キリストをもってあなた自分自身に伝道しなさい。 여러분이 이 한 번의 예배를 통해서 이렇게 말씀을 듣고 집중, 고정하고 오직해버리면 여러분 몸속에 지금 당장의 질병의 저주가 끝나버려요. 皆さんが今この一度の礼拝を通して御言葉を聞いて集中し、固定し、ひたすらすることになると皆さんの体の中から今すぐ病の呪いが終わることになります。 집중하고 오직하면 율성 속에 재창조의 능력이 시작됩니다. 今皆さんがもし癌で苦しんでいる方がいるなら今日キリストで集中し、ただキリストをすれば唯一性の中で再創造の力が始まります。 암세포를 제거하는 운동입니다. 聖書的な伝道は癌の細胞をなくす、除去する運動であります。 성경적 전도는 흑암 세력을 결박하는 것입니다. 聖書的な伝道は暗闇の勢力を縛り上げることであります。 눈에 보이지 않게 너의 심령을 빼앗고 너를 죽이고 너를 파괴시키며 하나님의 교회를 업신여기게 만드는 저주의 영이 있다라는 겁니다. 目に見えずにあなたの魂を奪い、あなたを殺し、あなたを破壊させながら神様の教会を 네가 預けながら 먼저 그리스도라는 그 신앙 고백을 가지고 못하고 그리스도를 잡지 못하게 방해하는 세력이 있다라는 것입니다. あなたが先にキリスト、この信仰告白をすることができないように、キリストを使うことができないように、妨害する勢力がいるということです。 하나님의 권세와 능력이 그리스도 살아계신 하나님입니다. この勢力と戦えられる神様の権威と力がキリスト、生きておられる神様であります。 먼저 여러분이 그리스도를 가진 자가 살아남을 수 있을 뿐 아니라 끝까지 견딜 수 있다라는 거예요. キリストを持っている者が生き残るだけでなく、最後まで耐えられるということです。 오늘 여러분이 그리스도 그 이름 하나로만 지속되어진다면 제자의 축복을 받을 뿐 아니라 땅 끝까지 이르러 되어지는 축복이 시작됩니다. 今日皆さんがキリスト、この皆一つで持続できるんであれば、弟子の祝福を受けるだけでなく、地の果てに至るまで、至る祝福が始まります。 하나님의 표준은 하나밖에 없어요. 神様の基準、神様の水準、神様の標準は一つしかないんです。 예수는 그리스도. イエスはキリスト。皆さん、 암이 여러분 온몸에 퍼졌다고 해야 그때 그리스도 하랍니까? 必ず癌が皆さんの全身に広まって 아니면 こそ 흑암이 その時に 여러분을 キリストを言います 완전히 か？ 짓눌러가지고 여러분의 목을 딱 누르고 있을 때 그때 하랍니까? もしくは暗闇の力が皆さんを完全に抑えて皆さんの首を踏む時 뭔가 に、 여러분이 踏んでい 지금 る時にその 우수수하게 時にします 흘러내릴 か？ 때 자꾸 해보세요. 何かが今皆さんに少しずつ押 뭔가 して 지금 押さ 여러분 れている時に 짓눌려 言ってみてください。 있잖아요. 지금 와 今皆さん何 있잖아. かで抑えられているじゃないですか。今来ているじゃないですか。 아니 이게 안 와 있어요 지금? これ来てないんですか今？ 어? とても 와 있잖아. 重くて何かが来ているじゃないですか。 이 발악하는 것부터 강팍해 하게 만드는 것, この 말씀을 暴れる 듣지 ことから 못하는 것, 예배에 堅くなもの 집중하지 に 못하는 させるこ 것, と 이거부터 御言 오늘 葉を聞くことができない 꺾어보시기를 ようにさせるも 축복합니다. の。礼拝に集中できないようにさせること。これを今日から縛り上げるように祝福します。 그러면 성공의 눈이 열려요. そうすると成功の目が開かれます。 보이는 놈이 있어야 그리스도를 부르는 거예요. 見えるやつが言ってこそキリストを呼ぶことになります。 느끼는 그 놈이 느껴져야 그리스도 이름을 부르는 거예요. そいつが感じられてこそキリストの皆を呼ぶことに 그래서 なります。 하나님의 기준은 오직 예수는 그리스도. それで神様の基準はただイエスはキリストです。 성령 그 이름을 힘입어 네 속에 있는 더러운 귀신을 내어 쫓는 것이면 하나님의 나라가
너희 안에 임하게 되는 것이다. キリストの御霊、その皆によってあなたの中の汚れた悪霊どもを追い出すことが、神の御国があなた方の中に望まれることになります。その時から神様の子供となった資格を整えることになります。 그때부터 여러분은 오직 성령 충만을 구함으로 말미암아 모든 문제가 끝나는 것입니다. その時から皆さんはただ聖霊充満を求めることによって全ての問題が 그래서 終わることに 여러분이 なります。 그리스도로 충만한 하나님의 능력이 덧입힐 때 막이야! それで皆さんがキリストで満たされて神様の力を受けるときに悪魔は去っていけ。 겁니다. このようにします。 그리스도를 가진 사람들이 여러분이 될 때 여러분의 신분이 얼마나 완악하고 강팍하고 발악하는 수준인지를 알게 돼요. 皆さんがキリストを持ったものになったら皆さんの身分がどれほど堅くなもので 가룟 유다에게 暴れ 예수님이 ているものなの 말씀하신다. かそういうレベルなのかが分かることになります。イスカリオテユダヤにイエス様が話されました。 해라. あなたがやろうとすることをしなさ 하나님의 い。 말씀을 받아서 전도를 안 한다니까. 絶対に神様の御言葉をいただいてから伝道をしません。 눈꺼풀이 싹 감길 때 눈떠이 새끼야 이러면 기적이 일어나. 今日皆さん、目がこう潰れるときに目を開け、この野郎とすれば 그게 奇跡が起きま 성경적 す。 전도예요. これが聖書的伝道です。 내게 있는 것으로 나는 너에게 주노니 나사렛 예수 그리스도 이름으로 일어나 걸어라. 私にあるものを私はあなたに与える。ナザレ人イエス・キリストの皆をもって立ち上 악행이 がって歩きなさい。 가득한 자여 의의 원수여 마귀의 자식이여 바른 길을 가지 못하게 내 영혼을 장악하고 있는 더러운 저주의 영은 그리스도 예수의 이름으로 산산이 무너지고 떠나갈지어다. 悪行で詫びた者よ、義の敵よ、悪魔の子供であって、正しい道に行くことができないように私の魂を掌握している汚れた霊は、イエス・キリストの皆をもって散々に打ち砕かれて離れ 들을지어다. 神様が私に与えてくださった福音を受け入れなさい。 이리하면 너희는 너희 아비에서 마귀 자녀에서 하나님의 자녀로 바뀌는 겁니다. このようにすれば、あなた方はあなた方の父悪魔の子供から神様の子供に変わるんです。 그래서 내가 진실로 진실로 너희에게 이르노니 내 말을 듣고 나 보내신 이 그리스도를 믿으면 사망에서 생명으로 너는 옮겨지는 것이다. それで私は誠に誠にあなた方に言います。私の話を聞いて私を送ってくださったキリストの話を聞くと、 그래서 信じ 그리스도 ると 예수 した 안에 ら 있는 命あなたは 생명의 移されます。 성령이 법 그리스도의 그 능력과 권세를 가지고 사망에 묶여 있었던 나를 그리스도의 이름으로 해방시키는 것입니다. それでキリストイエスの中にある命の精霊の原理、キリストのその力と権威を持って死に縛られていった私をキリストの皆で解放させることで 눈이 す。 번쩍번쩍 하는데 1시간 그 예배 드리는데도 온 때거지 생각으로 가득하게 길들여져 있는 이 더러운 귀신은 나가라! 何を食べようか飲もうかっていうところでは目がパチパチしているのに、1時間礼拝を捧げるのにいろんな考えでいっぱいになって鳴らされているこの汚れた霊 예배 は離 시간에 れていけ。 사과 하나씩만 줘가면서 예배 드리자고 하면 예배가 축제가 될 거예요. この礼拝の時間にリンゴを1個ずつあげながら礼拝を捧げようとしたら、おそらく礼拝は祝祭になるじゃないです 커피 か。 한 잔씩 마셔가면서 예배 드리자고 그러면 완전 여기는 대박 터질 수도 있어. ポール・バセのそのコーヒーを一杯ずつ飲みながら礼拝を捧げようとしたら、多分おそらくここはもういっぱいになると思います。 맛을 내가면서 눈가를 막 뒤집어 까면서 コーヒーを一杯飲むときは、本当にこう味をこう享受しながら、目をこ 1시간 예배를 드리는데도 う動きながら飲むんですね。しかし、これほど 언제 끝날 것인가?
한 시간 30분 短い 일단 1 때워요. 時間の礼拝を捧げ 무슨 ている 일이 の 있어도 に、 짓누르고 있으라. 大変、もう狂ってしまいそう。いつ終わるのか、1時間30分をとにかく耐えなければならない。 그리고 여러분이 순식간에 백에서 진동 소리만 들려도 뭔가 그렇게 しかしここで皆さんのバックから 발달되어져 携 있는데 帯が振動のその音が鳴ると、すぐその感覚的に反応するんですね。それが発達されているのにキリストはなかなか入ってこないということです。 모든 것이 들어있음을 발견하고 성공의 눈을 뜨십시오. キリストの中に全てのことが入っていることを発見し、成功の目を開いてください。 그래야면 성경적 전도 방법을 통해서 여러분은 새로워집니다. そうすると聖書的な伝道方法を通して皆さんは新しくなります。 우리 인간은 창세기 3장 이 원죄와 자범죄와 조상죄와 가문의 저주가 몸속에 다 흐르고 있어요. 我が人間は漱石三章、この現在と自ら犯す犯罪、先祖からの罪、家系から呪いが体の中から全部流れてい 그래서 ます。 인간은 그리스도 없이는 끊임없이 허우적대면서 노력하는 열심밖에 없어요. それで人間はキリストなしには絶えずもがきながら溺れながら 그래서 努力する 하나님이 熱心しかないんで 오라 그런 す。 거예요. ですから神様が見なさいとおっしゃいました。 허우적되어지는 인생들을 향하여 무거운 짐을 진 자들에게 보라 그러잖아요. 哀れている人生らに向かって、重荷を背負っている者たちに向かって見ようとおっしゃ 하나님의 いま 어린 す。 양 예수 그리스도를 봐라. 世の罪を背負っていく神の子羊イエス・キリスト 보라 を見なさい。 처녀가 성령으로 잉태한 저 배를 보라. 見よ、処女が聖霊によって身ごもったあの母体を見 이는 なさい。 우리의 죄를 친히 그리스도 예수에게 담당시키려고 성령으로 잉태한 예수시다. これは私たちの罪を直接キリストイエスに 그가 모든 인간의 문제를 다 이루시고 하늘과 땅의 권세를 가지시고 그리스도로 부활하셨다. その方が全ての人間の問題を全て成し遂げてくださり、天と地の権威を持っておられるキリストとして蘇られた。 발견하고 성경적 전도가 시작된다면 볼지어다. それでキリストの中にある祝福を見つけて聖書的な伝道が始まるんだったら、 세상 끝나는 날까지 너희와 항상 함께 있으리라. 世が終わる時まであなた方と永遠に 이젠 共にい 여러분 ま 그리스도 す。 모르고 몸부림을 치면 더욱 사람이 미쳐가고 강팍해지는 겁니다. これからは皆さん、キリストを知らないでもがけばもがくほど人はだんだんもっと 여러분이 苦しんでいって 그리스도를 堅くななも 모르고 のになり 회개하는 ます。 것은 헛방치는 거예요. 皆さんがキリストを知らないで悔い改めをすることは無駄なことになります。 막 회개만 강조하는 사람이 있어요. で、ある教団は悔い改めだけを強調する人がいます。で、白毛のある人がそう言っています。 꼬일 때까지 회개하라고 해요. 調子が曲がれるまで悔い改めなさいと言っています。 그리스도가 여러분 안에 만왕의 왕으로 거하시면 모든 문제는 끝난 겁니다. キリストが皆さんの中に王の王としていらっしゃるなら 그래서 全ての問題は終わ 아무리 ります。 그리스도 없이 회개 많이 하면 영적인 문제만 가중되는 거예요. それで、キリストなしに悔い改めをたくさんすればするほど霊的な問題がただ加重されるだけです。 하나님을 찾아보겠다고 몸부림을 치면 그걸 발악이라고 하고 그걸 우상숭배라고 하는 거예요. 皆さんがキリストを知らずに神様を探してみようともがくならそれが暴れと言い、それを偶像崇拝と言います。 알아버리면 하나님을 만난 자가 되는 거예요. 皆さん、キリストを知ることになると神様に会ったものになりま 있는 す。 것을 여러분이 발견하면 모든 과거, 현재, 미래의 저주와 재앙과 사망의 권세가 다 끝나버리는 거예요. キリストの中にあるものを皆さんが発
見するなら全ての過去、現在、 그래서 未来の呪いと 하나님의 災い 아들 死の権威が全部 그리스도 終わることに 살아계신 なります。 그분을 믿지 못하게 만드는 사탄의 일을 여러분이 멸하게 되는 것입니다. それで神の御子イエス・キリスト、生きておられるその方を信じることができないようにさせるサタンの仕 그래서 業を 사람 皆さんが 속에 打ち破る 그리스도 ことになり 하나만 ます。 없으면 여러분이 끊임없이 발악 수준이 되고 강팍한 수준이 되고 자기 육신의 생각에 일어나는 그 일들만 하려고 몸부림을 치는 거예요. それで人の中にキリスト一つなければ、皆さんが絶えず暴れる水準になって、固くなシーズンになって、自分の肉の考えで起こるそのことばっかりやろうともがくことになります。 받아들이시기를 축복합니다. 先に神様から私たちに届けてくださった十字架の贖いの愛を受け止めるように祝福します。 30절에 전 인류 앞에 십자가를 친히 담당하시면서 다 이루었다고 끝내놨다고 약속해 놓으셨습니다. その方がヨハネによる福音書19章30節、全人類の前に十字架を直接受けながら全てを成し遂げたと、全て終わらせたと約束してくださいました。その方が死者の中から4日後蘇られて、 제자들에게 나타나셔서 하나님의 나라를 하나님 나라에 대한 일을 말씀하셨어요. 40日間弟子たちの前に現れて神様の御国のこと、神のことに対することを話されました。 그 이름으로 자신에게 전도하지 아니하면 아무 의미가 없다. キリストの中にある神様の力、その皆をもって自分自身に伝道しなければ何の意味がないんです。 그리스도라는 그 이름을 가지고 자신들이 전도하면 배경이 없는 자가 하늘의 배경을 갖게 된다. しかし、キリスト、その皆をもって自分に伝道すると背景のないものが天の背景を持つことになります。 무식하고 무능한 자가 하나님의 하늘의 신령한 지혜를 갖게 된다. 無知なものが、無能なものが神様の天の神明なる 끊임없이 살아가는 여정 속에 두려움과 염려와 낙심과 겁 많은 사람으로 살던 사람이 담대해진다. 生活で絶えず生きていく旅程の中、恐れ、思い煩い、落胆、恐れもの人が大胆になります。 これを40日間教えてくださいました。 그래서 베드로가 변하기 시작한 거예요. それでペテロが変わり始まりました。 성전에 있든지 모이든지 흩어지든지 예수는 그리스도. 家にいても聖殿にいても集まっても散らされてもイエスはキリスト。 그래서 그 당시에 바리새 교회가 마가다락방 초대교회를 이길 수가 없었어요. それでその当時パリサイ教会がマルコの屋上の間の教会、初代教会を勝つことができませんでした。 다 돌 하나 남지 아니하고 그 성전들이 다 무너지고 다 유리방황하며 비참한 인생을 살게 됐고. パリサイ教会は石一つ残らずにその聖殿が全部崩れてみんなさまようことになって惨めな人生を生きることになりました。 발견한 자들은 성공의 눈을 뜨고 로마를 정복했습니다. キリストの中で神様の祝福を見つけた者たちは成功の目を開いてローマを征服しました。 그리스도를 가지고 예수님이 다시 오는 그날까지 여러분이 권세를 그 이름을 사용하기 시작하면 하나님의 교회를 업신여기지 아니하고 피로 값주고 산 교회를 세워 나가게 될 것입니다. このキリストをもってイエス様が再び来られるその日まで皆さんは権威をその皆を使い始めることになったら神様の教会をあざけることはしないで血の代価を払って買った教会を建てていくことになります。 여러분 물에 빠진 사람에게는 바깥에 있는 도움이 필요할까요? 아니면 허우적대게 내버려 둬야 될까요?
皆さん、水に溺れた人には、外にある、その助けが必要ですか？もしくは、ただ、溺れておくように、 저와 ほっと 여러분은 くべきですか？ 죄 권세가 가지고 있는 큰 호수에 지금 빠져 있는 거예요. 私と皆さんは、罪の権威が持っている大きい湖の中 그래서 に今 그 溺れています。 어마어마한 그 죄 권세 물에 빠져 있는 우리들은 오직 바깥에 있는 도움이 필요한 거예요. ですから、その、ものすごい、その水の、罪の権威の中に陥っている私 여러분 たちは、 안에서 지금 ただ、 허우적대는 ひたすら 여러분들은 外にあ 서로 る、 뭉치고 外からの助けが 뭉치면 必要 서로 で 죽는 す。 거예요. 今皆さんの中で溺れている人同士で一つになってなろうとしたら、 오는 그 나 오사가 도움을 신의 것도になります。 받아야 빠져나올 수 있습니다. もう完全に外から来る、その助けを皆さんが受けてこそ抜け出ることができません。 바깥으로부터 이 생명줄을 너희들에게 던져줄 것이니 이 줄 그리스도를 잡아라. お願いですから、私たち同士で溺れて噛み合わないで、外から来るこの命の紐をあなた方に投げるから、このキリストを掴みなさい。掴むことができないようにさせるサタンの仕業を壊し 그리스도를 なさい。 통하여 하나님 만났다라는 것을 공포하지 못하도록 너의 목구멍을 장악하고 있는 사탄의 세력을 뽑아내라. キリストを通して神様に出会ったことを告白することができないようにさせるあなたの首の 그러면 穴を掌握してい 지관지를 るサタンの 장악하고 勢力を 있는 흑암이 左 떠나간다. で取り出しなさい。そうすると、その機関士を掌握しているクラブの 이 力が去っていき 눈으로 ます。 그리스도 하나님을 보지 못하게 네 눈을 가로막고 있는 이 저주의 세력을 내어 쫓아라. あなたの目でキリスト、神様を見ることができないように、あなたの目を 그러면 防いでい 네가 る呪いの勢 영적인 力を追い 눈을 出しな 뜨고 さい。 사탄의 권세를 보게 될 것이다. そうするとあなたは霊的な目を開いて、サタンの権威を 그래서 見ることになりま 복음을 す。 부끄러워하지 아니하는 자는 구원을 주시는 하나님의 능력이 그 사람 속에 머물러 계신다. それで、福音を恥と思わない者は、救いを与えてくださる神様の力が、 오직 その人の中に 의인은 留まることになりま 그리스도를 す。 믿는 믿음으로 살게 되는 것이다. ただ、基準は、キリストを信ずる信仰によって生きることになります。 그래서 여러분, 하나님이 여러분에게 줄을 던져 주었다니까. ですから皆さん、神様が皆さんに紐を投げてくださいました。 그 물에 빠진 놈이 막 소원이 나가는 게 소원이면 뭐 할 거예요? 今、水に溺れている者 그 が、 물속에서 た 지가 だ 다른 出ることが 밖에 私の願いです。と言えば、何をするんですか？その水の中で自分が走ろうとしたらどうなるんですか？それは全部無駄なことじゃないですか？ 그래서 자기의 의에 빠지지 말라라는 말이에요. ですから自分の義に陥ってはいけないということです。 인간 자신이 율법이 돼버리면 스스로 절망 속에서 자꾸만 여러분이 죽게 되는 거예요. 自分自身が立法になってしまいますと、自ら 그래서 絶望の 절대 中で 스스로 つけて、皆さん 절망 自分 속에 が死ぬことになり 죽지 ます。 말고 하나님이 우리에게 생명줄 던져준 그리스도를 붙잡고 너를 치유시켜라. ですから絶対に自ら絶望の中に陥って死なないで、神様は私たちに与えてくださった命の紐を、投げられた紐をキリストを掴んで、あなた自分自身を癒しなさい。 여러분이 가지고 있는 그 기준으로 엄격하게 자신을 한번 세워보세요. 今皆さんが持っているその基準を持って 나는 철저한 自 생활을 分を 할 厳 거야. しく立ててみてください。私は徹底的な生活をする。 그러면 틀림없이 성공은 합니다. そうすると間違いなく成功は 물에 できる 빠진 と思いま 상태로 す。 성공해봐야 뭐 할 거예요? 水に溺れた状態で成功したって何ができるんですか？ 그 성공 속에는 굉장히 슬픔이 와요.
成功はできるんですか皆さん、その成功の中にはとても悲しみが来るんです。 그래서 空虚感が来るんです。 그만 후회스러운 거예요. それで続けて後悔をすることになります。 후회스러움이 오는 거예요. 成功の後は後悔が来るんです。 그래서 일생 동안 살아오면서 잘못한 생각들만 자꾸 찾아오는 거예요. それで一生が生きてきながら自分が今まで誤った間違った考えとかを考えることになるんです。 이렇게 될 줄 알았으면 그때 좀 용돈 좀 넉넉히 드렸어야 되나. 私が今こういう風になることが分かったなら私の親にその時お小遣いでも十分にあげればよかったのに、米とか食事もおごったこともないんだな。 햇살밥 지어서 우리 어머니 드린. 今でもこの新米の飯を炊いて私の母さんにあげないといけない。 So we 밥숟갈 prepare. 꼽아놓고 아이고 それでこの祭祀を捧げることになるんですね。その何かその手法とか紙を書いて門を開いてスプーンとか箸を刺しておいてと泣くと悪霊が来るんです。 자신도 모르게 점점점 사람이 강팍해지고 More hardened. 회개할 줄 모르고 そうすると自分も知らないうちにだんだん人は堅くななものになって悔い改めをすることもできないようにできない人になって、 시간표가 와요. でその人の個室は誰も直すことができない時刻表になります。 자신도 모르게 짓눌림이 찾아 들어오면서 잠을 이룰 수가 없을 만큼 공고한 날이 와요. で自分も知らないうちに押さえつけられることになって夜眠ることができないほど惨めな苦が来るんです。で自分自ら自分を許すことができなくて絶えず自分自身を裁くんです。罪悪感に陥ってそこから抜け出ることができないんです。 절망 가운데 죽음이 사망 권세 잡은 자가 그 영혼을 파고 들어가 버리는 거예요. それで絶望の中で死の権威を持っている奴がその魂にもっと入り込むことになります。 땅에 오셔서 수고하고 무거운 짐을 진 자들아 다 내게로 가져오라. それで我がイエス様はこの地に来られて疲れた者重荷を背負っている者たちは皆私のところ 내가 に来なさ 너희를 い。 쉬게 하리라. 私があなた方に安らぎを与える。 여러분 그리스도에게 오늘 모든 문제를 내려놓고 그리스도를 받아들이는 날이 되기를 축복합니다. 今日皆さん、キリストに今日すべての問題を下ろしてキリストを受け入れる日となりますように祝福します。今日皆さん決断を下してください。 하나님이 나를 사랑하셔서 나는 복음을 구한다고 한번 선택해 보십시오. 神様が私を愛してくださり、私は福音を求めると一度選択してみてください。 하나님 주권 속에 들어가는 자격 기준이 되는 겁니다. それがすなわち神様の主権の中に入る資格基準となります。 자, 그래서 요한복음 19장 30절에 바로 뭐라고 그랬습니까? ヨハネによる福音書19章30節なんと書かれ 하나님 てあります 자녀되는 か？ 모든 문제 끝났다는 표를 여러분이 받아버린 거예요. 神様の子供になるすべての問題が終わったという票を皆さんが受けることになりまし 그 た。 그리스도가 여러분의 모든 문제를 다 이루었다라는 그 말씀의 표를 받으면 끝난 것입니다. 生きておられるそのキリストが皆さんのすべての問題を終わらせたっていうその権、その票を受けると 너의 終わりで 인생의 す。 과거, 현재, 미래 문제를 다 끝냈으니 그리스도를 영접해라! あなたの人生の過去、現在、未来の問題をすべて終わらせたからあなたはキリストを受け入れなさ 그 い。 표를 받는 사람이 자격이 되는 そ 거예요. の後、切符を受けた者が資格になります。 그게 영접이잖아요. それが受け入れです。 그래서 요한복음 14장 6절에 그리스도를 통하여 나는 하나님을
만난 자가 そ 되었다. れで、ヨハネによる福音書14章6節、キリストを通して私は神様に会ったも 하나님을 のとなっ 만난 た。 자가 되고 하나님이 나와 함께하는 자가 맞으면 성경적 전도가 일어나야지요. 私が神様に会うものになって、神様は私と共におられるものであるなら、聖書的な伝道が行わなければなりませ 그 ん。 친구 어떤 목사님은 자기 부인이 길이요 진리요 생명이래요. 私のある友達の牧師先生は自分の奥さんが道であり真理であり命だと言っていました。 그러니까 네가 쪼그라드는 거다. だからあなたが縮まっているんじゃないか。 오직 그리스도만이 네 인생의 길이요 진리요 생명이라고 해야지. ただキリストだけが私の人生の道であり真理であり命だと言わないといけないのに、どうやってあなたの妻に向かって道だと真理だと命だというのか。 모든 주도권을 자기 なぜかという 부인이 と 갖고 全ての主導権を自分の妻が持っているっていうことなんですね。 있다. 오늘 그런 남자 있으면 회개하시고 오늘부터 그리스도가 주인인 되시기를 축복합니다. 今日そういう旦那さんがいるんであれば、今日悔い改めて今日からキリストが主人となりますように祝 남자들은 福します 나이가 。 먹을수록 자꾸 부인이 여왕으로 키우게 하는 거 그거 안 좋은 거예요. で、男は年が取れば取るほど自分の妻を女王として育てるっていう 기죽지 こと 마시고 は良くな 그리스도를 いことで 통하여 す。 나는 하나님의 자녀가 되었다. 木が小さくならないで、キリストを通して私は神様の子供になった。 그리스도를 통하여 앞으로 다가올 모든 미래는 성공의 길로 갈 수밖에 없다. キリストを通して今後来るすべての未来は成功の道行くしかない。 앞에 ご飯作りなさいとしないといけないです。 그런 힘이 있기를 こういう 축복합니다. 力がありますように祝福します。 우리 장로님들은 전혀 그러진 うちの 않죠. 長老さんたちはそういうことないですね。 그게 바로 영적인 힘이요. それが霊的な力です。 목사가 돼가지고 자기 부인이 길이요 진리요. 牧師になって自分の奥さんが道だ真理だと言っているんですね。 뭐 하는데 목사 됐냐? 씨. 막 이럴라다가 내가 그냥 주는 그리스도. 何のために牧師になったのかと言おうと思ったんですが、主はキリストであり、と告白 하나님이 しました。 여러분들에게 요한 1서 5장 11절 12절에 밝혀줍니다. 밝혀줘. 神様が皆さんに第一ヨハネ5章11節から12節や明らかにしてくださいまし증거는 이것이다, た。おい、証拠はこれです。 영생과 생명은 그리스도 안에 있는 것이다. 永遠な命と生命はキリストの中にあるものです。 독생자 하나님의 아들이 있는 자에게는 영생과 생명이 있고 一人息子、神の御子があるものには永遠な命があります。 하나님의 아들 그리스도 예수 생명이 없으면 그건 돼진 것이다. 神の御子イエス・キリストの命がなければ、それは死んだものになるんです。 여러분이 죽은 자가 될 것입니까? 산 자가 될 皆さん 것입니까? が死んだものになりますか、生きたものになりますか。 그럼 그리스도가 여러분의 생명이요 능력이 되기를 であれば、 축복합니다. キリストが皆さんの命であり、力となりますように祝福 이 します。 시대의 신앙이 오늘 본문에 잘못되었다고 그러잖아요. 우리 예수님이. この時代の信仰が今日の本文に間違ったと言っているじゃないですか。 사람마다 끊임없이 헛소리, 잡소리, 개소리를 찾고 다닌다. 人々はみんな絶えず無駄なこと、たわごと、つまらない言葉を 사람마다 探しているんで 쓸데없는 す。 표적을 찾고 人 다닌다. ごとみんな余計な印を探して 사람들마다 求めている。 엉뚱한 것을 찾아다닌다. 人々はみんなデタラメなものを探し回る。 사람들이 육신적 호기심을 만족시켜주고 자신들의 욕망을 채워줄 표적을 찾을 뿐이다. みんな肉的な好奇心を満足させて自分の欲望を満たそうとする、その印を探すだけであります。サタンの啓示によって動きます。 육체의 肉 욕망을 の欲望によって、 따라 움직이는 사탄의 자식들이다. 肉の欲望によって従って動くサタンの子供になった。 예수 그리스도를 따라오는 제자는 바로 성경적 전도를 시작하는 것이다. イエス・キリストに従ってくる弟子は、すなわち聖書的な伝道を始めるものです。 요나가 니느웨 사람들에게 전도했을 때 그들이 회개하고 하나님의 말씀 그리스도를 잡을 때 구원의 역사가 일어났고 ヨナがニネベの人々に伝道した時に彼らは悔い改めて神様の御言葉、キリストを掴んだ時に救いの働きが起き 니느웨 ました。 성이 저주와 재앙과 망함의 시간표가 있었는데 전도를 받고
회복됐다. ニノベの城は呪い、災い、滅びの時刻表に来ていたんですが、伝道されて回復されたということです。 니느웨 사람이 땅끝에 걸려들어서 지금 마지막 결정적인 순간에 지금 재앙이 들어오려고 하는 순간에 전도를 받고 그들이 회복됐다. ニネベの人々は地の果てにかかって、今もう最後の決定的な瞬間に災いが入ってくるところで、伝道された彼らは回復されたということです。 그리스도 그 전도를 여러분이 받아들이시기를 축복합니다. それで神様が皆さんに紹介したキリスト、その伝道を皆さんが受け止めるように祝福します。 그리스도 이 전도는 전혀 표적이나 증거처럼 눈에 보이지 않는 것이다. キリスト、この証拠は、この伝道は、印、証拠のように目に見えることではないんです。 영이시기 때문에 神様は御霊ですから。 그 하나님의 영 그리스도 속에는 바로 성령과 진리가 들어가 있다. その神様の御霊、キリストの中には聖霊と真理が入ってあります。 그래서 그리스도 그 시대는 니느웨 시대와 같다. それでキリスト、その時代はニネベの時代である。 지금 악한 이 세대 속에 今悪いこの世代の中 그리스도를 に 받는 자는 성공의 눈을 열고 새로운 길을 가게 되고 キリストを受ける者は成功の目が開かれて新しい道を歩むことになります。 그리스도를 받지 않는 자는 결국은 정죄를 받는다. キリストを受け入れない者は結局裁きを受け 오늘 ることにな 하나님의 ります。 말씀을 듣고 자신들의 삶을 오늘 고치는 날이 되기를 축복합니다. 今日神様の御言葉を聞いて自分の生活を直す日となりますように祝福します。皆さん自分自身の生活を見てみてください。 여러분의 직장, 여러분의 자녀들 다 불신자 상태 아닙니까? 皆さんの家計、皆さんの個人、職場、皆さんの子供、みんな未信者状態じゃないですか。 한번 여러분을 옆 사람과 인사. 一度皆さんを隣の方々と挨拶してください。 사실대로 あなた 보세요. を事実的に見てください。 그럼 간단하잖아. だったら簡単ですね。事実的に見たら、あ、本当に私にはキリストが必要なんだ。 아, 나는 예배를 드리고 있는 게 아니구나. 私は今礼拝を捧げていることじゃなかった 사실대로 んだ 보면 。 그래야 되잖아. で、もうありのままに見れば、 나는 そういうふう 예배에 になるん 집중이 で 안 すね。 되는구나. 今私は礼拝に集中 아, ができ 이게 てないん 영적 だ。 문제란 말이냐? あ、これは霊的な問題なのか。 그러면 전도해야 だ 되겠구나. ったら伝道しないといけな 아, い。 일어나 임마. 起き 이렇게. て。起きなさい。こういうふうに分かりましたか？これが伝道です。起きなさい。 그걸 사실대로 보는 자라고 하는 これが 거야. 事実ありのままを見たものと言います。 근데 사실대로 못 보면 어떻게 돼요? しかし、そのありのままのことを見ることができなければどうなるんですか？わからないんです。 그러고 있는 ず 거예요. っとこういうふうにしています。 목사님 저는 눈을 감는 게 아니라 牧師先生、 복사합니다. 私は目を今つぶっていることじゃなくて黙想していることです。 누가 저를 깨울 때 誰かが自分を起こ 거짓말이 すと 순간 나오잖아요. 야 瞬 나는 間 자는 的 게 に 아니야. 嘘が出てくるじゃないですか。 사실은 い 자는 や、 거죠. 私は今寝てるんじゃなくて祈っているんです。で、実は寝てたのに。 나를 사실대로 보면 전도를 적용할 수밖에 없는 거예요. で、皆さん、自分をこうありのままで見れば、実際的に見れば、伝道を 그것을 適用するしかないん 통하여 です。こ 성공의 길을 갈 수 있다 이 말입니다. れを通して成功の道歩めるっていうことです。これが今日イエス様の確信です。 그래서 요나보다 더 큰 설교자가 지금 너희에게 말씀하고 있는데 이것에 정신 차리고 나를 바꾸면 산다. 今、ヨナよりもっと勝った説教者が今あなた方に語っている。これに気をしっかりすると、しっかりして私を変えればいい。 하나님의 아들 예수 그리스도가 너와 항상 함께 계시는 것은 마귀의 일을 향하는 것이다. 神の御子イエス・キリストがあなたと共にいらっしゃる理由は悪魔の仕業を使うためであります。悪
悪魔の仕業は何で 너희는 すか 너희 아비 마귀 거짓말쟁이 あなた方はあなた方の父悪魔 나를 사실대로 보지 아니하고 自分を実際的に見ることができずに 내가 하고자 하는 일 속에는 눈이 번쩍번쩍하고 私がやろうとすることの中では目がパチパチして 하나님 나라에 대한 일은 관심이 없고 神の御国に対する仕事には関心がなく 이게 마귀의 일. これが悪魔の仕業です 오늘 저와 여러분은 먼저 우선순위가 하나님의 나라와 그 의를 먼저 구하십시다. 今日私と皆さん先に優先順位が神の御国とその義を先に求めましょう 육신적으로 먹는 것, 마시는 것, 입는 것에는 막 눈이 번쩍번쩍해요. 肉的に 백화점 食べるこ 가봐요. と飲むこと着ることは目がもうピカピカするんですねデパートへ行ってみてください 하나님의 일은 나하고 아무 상관이 없어. 神様の仕事は私とは何の関係がない 그걸 악한 세대라고 한다. これを指して悪い世代と言います 이제부터는 하나님 나라에 여러분이 전도를 받읍시다. これからは神の御国から皆さん伝道を受けましょ 그러면 성공의 눈이 열릴 것이다. うそうすると成功の目が開かれます 벼랑 끝에 서 있다 할지라도 너는 성공자가 될 것이다. 絶壁の上に立っているとしてもあなたは成功者になります 모든 것을 다 잃어버렸어도 하나님의 품에 네가 그리스도 때문에 안기게 될 것이다. すべてを全部失ったとしても神様の懐にあなたがキリストのために書かれ 그리스도라는 ることになりま 말씀에 す 길들여지는 자는 땅을 정복하게 될 것이다. キリストこの御言葉にならされる者は地を征服することになります 그래서 인간의 힘으로는 구원받을 수 없으니 하나님의 아들 예수 그리스도가 살아계셔서 우리와 함께 하시면서 지금 그리스도를 영접하라고 오늘도 두드립니다. それで人間の力では救われることができないので神の御子イエス・キリストが生きておられ私たちと共におられながら今キリストを受け入れなさいと今日も叩い 그러면 てくださっていま 그리스도를 す 여러분이 영접하는 순간 자녀된 신분과 하나님이 그 권세를 여러분에게 허락해 주는 것입니다. キリストを皆さんが受け入れる瞬間子供となった身分と神様のその権威を皆さんに今日与えてくださっています許してもらっていま 그리스도라는 이 す 엄청난 사실을 발견하지 못하고 알지 못하고 깨닫지 못함으로 불건전한 지금 신비주의, 인본주의, 율법주의 이런 박애주의에 빠져버린 겁니다. 今日この事実をキリストこのものすごい事実を発見せずに知らずに悟らないことによって不健全な今神秘主義人本主義立法主義迫害主義に陥ることになります 바로 사이비 종교에 여러분이 다 빠지는 겁니다. 皆さんがキリスト一つだけ抜かれるんだったらすぐエセ宗教に陥ることになりま 그리스도만 す 거부하는 이 적그리스도들에게 여러분의 심령을 빼앗고 여러분이 가지고 있는 걸 모든 걸 다 빼앗겨 버리는 겁니다. 敵キリストだけを拒否するこの敵キリストらに皆さんの魂を奪われ皆さんが持っている全てのことを囚われることになります 사람들의 영혼을 재산을 다 빼앗기고 있잖아요. それで今あらゆる教師たちがこう掴んでいる 그것들은 ところに人々はみんな魂を財産を囚われているじゃないです 정치인들을 か 사용해서 권력을 가지고 움직이잖아요. それらを今皆さんは全部囚われて政治家たちを利用してその権力を持って動いているじゃないです 그런 か 악수, 그런 의의 원수, 복음을 거스르게 하는 마귀의 자식들을 꺾을 수 있는 권세가 그리스도입니다. そういう教主占い師、義の敵、福音を逆らわせるそのサタンの子供たちを縛り上げることをその縛り上げられる権威がキリストであり 그래서 ます。 기독교도 그리스도 하나만 빠지면 교단들마다 강조하고 주장하는 것이 다 다르다니까요. それでキリスト教もキリスト一つだけ抜かれたら教団ごとに強調して集中していることが全部異なるん 그러니 です 성도들은 얼마나 です 혼란스럽겠냐 から 이 生徒 말이에요. たちはどれほど混乱ですか 당신은 그리스도인입니다. 그러면 네? 아니요. 저는 침례교인이에요. 이지랄해요. あなたはキリスト者ですそしたらいや私はホーリネス教ですと言います 하나님의 자녀입니다. あなたは神様の子供ですと言ったら 아니에요. 성결하려면 아직 멀었어요. いや私はまだホーリネス 그 말은 지가 な人にな 성결교다 이 る 말이에요. ためならまだまだです
私はバプティストです。 당신은 しかしまだまだです。っていうことです。 하나님이 예정하시고 택하시고 하나님의 축복을 받은 축복 덩어리입니다. 이러면 아니에요. 세례 아직 안 받았거든. あなたは神様が備えられて選ばれて祝福を受けたものです。祝福の塊です。と言えば、いや、まだまだ私はまだ洗礼、バプテスマを受けてないんです。と言っています。あなたのすべての問題が解決されました。 조금 전에도 죄를 범했습니다. 牧師先生、少し先でも罪を犯しました。悔い改めしなければならないとおっしゃっていました。 목사님, 우리 주일날 예배합시다. 목사님, 저는 안식교인이에요. 共に礼拝を捧げましょうって言ったら、いや、私は安息日で安息教です。土曜日に行わないといけないということなんです。 그러니 여러분이 얼마나 혼란스럽게. ですから皆さん、どれほど困難ですか。 예수는 그리스도. イエスはキリ 우리는 スト。私たちは 모든 문제 마귀야. 悪魔は去っていけ。 만가지 문제 多くの問題に 답은 答えはた 하나. だ 그리스도 キリス 그리스도 ト 만가지 문제 앞에도 に 답은 答えはただ 이렇게 해요. 그리스도 このようにしてください。指を 사단의 일을 멸하신 내 모든 죄를 사신 하나님 만나는 길 하나님 만나는 길 열어주신 예수는 그리스도 만 가지 문제 앞에도 답은 答えはた 하나 だ 그리스도 만 가지 문제 앞에도 に 우리의 答 답은 えはた 하나 だイエスは 그리스도 キリスト 그래서 예수님 다시 오는 그날까지 그리스도 제자들을 많이 만들어내는 그리스도인들 되기를 축복합니다. それでイエス様が再び来られるその日までキリストの弟子をたくさん作り出すキリスト者となりますように 하나님이 祝福しま 주신 す。 완전한 축복 그리스도를 여러분 영접하여 하나님의 자녀가 되었으니 누리십시오. 神様が与えてくださった完全なる祝福、キリストを今皆さんが受け入れて神様の子供になったので、享受してください。 참 제사장, 참 선지자 그리스도는 살아계신 하나님의 아들이십니다. 王の王、誠の祭司長、誠の預言者、キリストは生きておられる神様の御子でありま 왜 す。 이렇게 그분이 오셔야만 됐는가요? どうしてその方が来なければならなかったんですか。 살리려고. 私と皆さんを生かすためです。 그래서 살리는 영 그리스도를 가지고 한 주간 만족하시면서 자신에게 전도하면 기적 같은 일들이 일어나게 될 것입니다. それで生かす霊、キリストをもって一週間満足しながら自分に伝道すれば奇跡のようなことが起きることになります。 우리 아프리카에서 온 귀한 형제 자매들이 앞으로 아프리카 시대를 맞이하게 될 것입니다. 我がアフリカからいらした尊い兄弟姉妹たちが今後アフリカ時代を向かうことにな 아시아에서 り 온 ます。 모든 형제 자매들이 아프리카 시대를 아시아 시대를 또 열 것입니다. アジアからいらしたすべての兄弟姉妹たちがアジア時代をまた開くことになります。 미주와 남미에서 오신 우리 형제 자매들이 그리스도를 소유한 여러분을 통하여 새로운 시대가 열릴 것입니다. アメリカ、南米からいらした我が兄弟姉妹たちがキリストを所有したら皆さんを 내게 通して 있는 新しい時代 그리스도 が開 한 かれ 가지를 ます。 가지고 베드로가 로마를 정복했고 私にあるキリスト一つをもってペテロがローマを征服しま 로마의 した。 권력자 콘스탄틴 황제는 그리스도 앞에서 무릎을 꿇었던 것처럼 ローマの権力者コンスタンティン皇帝はキリストの前でひざまずいたことのよう 여러분을 に 통해서 하나님의 역사는 그리스도 그 이름 하나로만 진행되어
가는 것입니다. 皆さんを通して神様の働きはキリストその皆一つだけで信仰されていきます。 모든 것을 여러분 지금 이렇다 할지라도 한숨 쉬지 말고 신음소리 내지 말고 그리스도 그 이름 부르십시오. すべてのことを今皆さんが失ったとしても、ため息しないで、嘆かないで、キリストその皆を呼んでください。 가정과 어떤 그 목회도 다 잃어버리고 아무런 힘이 없이 저를 만나게 됐어요. この前、ある牧師先生が家庭も生徒も牧会も全部失って何の力もないまま私に会うことになりました。 하나님의 아들이라고 그 이름만 부르면서 예수는 그리스도만 했답니다. で、その牧師先生は主は生ける神の御子キリストです。その皆だけを呼びながらイエスはキリストだけをしたそうです。 담대히 말할 수 있을 뿐 아니라 많은 제자들이 지금 몰려오는 현장을 저에게 보여주셨습니다. 今その方に伝道の門が開かれてキリストイエスの奥義を大胆に語るだけでなく多くの弟子たちが来るその姿を私に見せてくださいました。 선택한 하나님의 섭리는 십자가 구속의 사랑입니다. 神様が私と皆さんを呼んでくださり選択された神様の摂理は十字架の贖いの愛 하나님이 です。 당신의 독생자 외아들까지 피 흘려 죽기까지 내어주신 이 성찬의 예배를 여러분이 참여했고 여기에 맛을 보고 여기에 떡을 먹고 여기에 잔을 마신다면 여러분은 그 누구도 여러분을 건들 자가 없습니다. 神様がご自身の一人息子まで血を流して死なせるまで与えてくださったこの聖餐の礼拝を皆さんがここに参加してここで味わってパンを食べて杯を飲むと誰一人皆さんを触れる者はいません。 기적과 응답들은 시작될 것입니다. 今日イエス様のパンとイエス様の杯を飲みながら皆さん自分自身に伝道するこの時間に全ての神様の奇跡と答えは始まります。 모든 가족들은 세계복음화의 주역이 되었습니다. 我がイエスラン教会の全ての家族は世界福音化の主役となりました。 그렇게 여러분이 고백할 때 하나님의 자격 기준에 맞는다라는 겁니다. このように皆さんが告白するときに神様の資格に基準に合うということです。 구원을 이루시는 하나님의 그 주권 속에서 모든 축복을 받아 누리시기를 다시 한번 축복합니다. なので救いを成し遂げてくださる神様のその主権の中で全ての祝福を受けて享受するようにもう一度祝福します。生きておられる神様。 축복을 발견할 수 있는 귀한 예배를 주시니 너무나 감사합니다. キリストの中で祝福を発見できる尊い礼拝を与えてくださり感謝します。 이제는 그리스도 안에서 성공의 눈이 어떻게 열린다라는 성경적 전도를 알게 되게 하시니 너무나 감사합니다. これからはキリストの中で成功の目がどういうふうにして開かれるのか、その聖書的な伝道を分かれせてくださり感謝します。 우리들이 하고 있는 기도가 무엇인지를 알 수 있고 깨달을 수 있도록 하나님의 능력을 사용할 수 있는 힘을 주시니 너무나 감사합니다. 私たちがしている祈りが何であるのかが分かって悟ることができるように神様の力を使える力を与えてくださって感謝します。 우리는 복음을 구하는 자 되게 하옵소서. これからは食べて生きるための印を求めるものではなく、私たちは福音を求めるものにならせてください。 그래서 복음을 가진 자가 되게 하옵시고 それで福音を持ったものにならせてくださり、 복음을 가지고 끝까지 남는 자가 되게 하옵시며 福音を持って最後まで残るものとなるようにし 복음을 てくださ 가지고 り、 지속하는 자가 되어 땅 끝까지 이르러 그리스도의 증인 되게 하옵소서. 福音を持って持続するものになって地の果てに至るまでキリストの証人にならせてください。 그리스도 이름으로 기도합니다. イエス・キリストの皆をもってお祈りいたします。アーメン。